అందరికీ జై సేవ. అయితే గోండవానలో గోండి పుణ్యం, గోండవాన గోండి ధర్మశాస్త్రం ఆధారంగా మానసిక, శారీరక మరియు జ్ఞాన సుఖశాంతుల కొరకు ప్రకృతిలోని అన్యజీవుల స్వభావాలను కూడా అవలంబించాల్సి వస్తుంది. ప్రకృతిలోని అన్యజీవులకు కూడా సేవ చేసినప్పుడే అది సాధ్యపడుతుంది. అప్పుడు అవి స్వయంగా తోటి ప్రాణులకు సేవలు అందిస్తాయి. అదేవిధంగా సర్వ ప్రాణులకు సేవ చేయడంలోనే స్వీయ సంక్షేమం ఉంటుందని దీనినే సురువై పెంతల్ అంటే పరమానంద ప్రాప్తి అని అంటారు. ఇది అవ్యక్తమైనది. ఈ విధంగా అందరిలో సేవాభావం జాగృతమైతే పరమానంద భరితంగా సర్వోన్నత స్థాయిలో సంక్షేమం సాధిస్తారు. దీనినే గోండి ధర్మ మత గురువు అయినటువంటి రూప్లాంగ్ పహండి కూపర్ లింగో సురువై పెంతల్ అనగా సర్వజగత్ కళ్యాణమని ప్రకటించాడు. గోండు జీవుల అన్ని ఏ ఇతర లక్ష్యాల కన్నా ఈ చివరి లక్ష్యం అద్వితీయమైనది. గోండు జీవుల జీవితం దుఃఖమయం కావడానికి కారణం వారి అజ్ఞానం మరియు వ్యసనాలకు బానిసలై మునిగిపోయే స్థితిలో ఉన్నారు. గోండు జీవులు తమ బలహీనతలను జయించిన వారై జ్ఞాన వికాస మార్గం వైపు నడవాలి. అది సర్వజీవుల సంక్షేమం వైపు తీసుకెళ్తుంది. అటువంటి మార్గాన్నే స్వీకరించాలి. దీనివల్ల పెర్సాపెన్ శక్తి స్వరూపాలైనటువంటి సల్లాగాగరాలను గుణ సంస్కార జ్ఞానాన్ని పొందుతాడు. తద్వారా మనసు యొక్క విషయవాంఛలను దాటిపోతాడు. అతని హృదయంలో జీవ జగత్తుకు సంక్షేమం కలగాలన్న భావన మేల్కొల్పుతుంది. అలాగే జీవ జగత్తు యొక్క సంక్షేమంలోనే తన సంక్షేమం దాగి ఉందని అనుభూతి చెందుతాడు. అందువల్ల అతడు దుఃఖం బంధం నుండి విముక్తుడై శాంతి మరియు ఆనంద భవసాగరంలో తన్మయం చెందుతాడు. సగా గోండు జీవులకు సేవ చేయాలన్న భావ స్ఫూర్తి అతని హృదయంలో జాగృతమవుతుంది. గోండి ధర్మ శాస్త్రం ప్రకటిస్తున్నటువంటి జైసేవ అంతిమ లక్ష్యాన్ని చేరుకుని తద్వారా అతడు సర్వోన్నతమైన ఆనందాన్ని అనుభవిస్తాడు. గోండి ధర్మ తత్వశాస్త్రానికి త్రిశూల మార్గం అంటే మూన్సూల్ అని పిలుస్తారు. హరప్ప, మొహంజదోరో పురావస్తు త్రవ్వకాల్లో లభించినటువంటి నాణేలు వరుసగా H306, H182, H147, M453 మరియు M143లో గోండి భాషలో కుడి నుండి ఎడమకు ముర్ఖ సర్ ఆంద్ అని ఇలా వ్రాయబడి ఉంది. అనగా త్రిశూల మార్గం అని అర్థం. గోండి ధర్మ తత్వశాస్త్రంలో త్రిశూల మార్గాన్ని ఆనందమయ జీవన మార్గం అని అంటారు. ఇది మొట్టమొదటిగా శంభు షేక్ ద్వారా ప్రతిపాదించబడింది. దానినే గోండి ధర్మ గురువు అయినటువంటి ముట్వాపోయ్ పహండి కూపర్ లింగో చేత ప్రచారం చేయబడింది. ఆనందమయ జీవనానికి సంబంధించి పహండి కూపర్ లింగో చూపించిన మార్గం గురించిన సమాచారం మొహంజదరోలో లభించిన నాణెం క్రమ సంఖ్య M1181 ద్వారా లభిస్తుంది. దీనినే హరప్పన్ లిపిలో ఈ విధంగా చెక్కబడింది. ఈ వచనాన్ని గోండి భాషలో కుడి నుండి ఎడమకు సుక్క ఖాల్తా పహాండి ముట్వాపోయ్ సరి ఆంద్ అనగా గురువు ముఖంగా సంతోషకరమైన మార్గం అని అర్థం. కోయ వంశీయులు గోండు సముదాయాలకు చెందినటువంటి గోండి ధర్మ మత గురువు అయినటువంటి పహండి కూపర్ లింగో సంపూర్ణ గోండు జీవులకు సగాయుక్త సమాజ జీవిత మూల్యాలను అనుసరించే మార్గాన్ని తెలిపారు. దీనినే గోండోలా సరి అని పిలుస్తారు. అనగా సంఘటిత మార్గం అని అర్థం. గోండి ఘన జీవుల సగ సముదాయాలు ఏ జ్ఞాన మూల్యాలను అనుసరించి విస్తరింపబడ్డారో దానిని ఆశ్రయించమన్నాడు. ప్రకృతి యొక్క సర్వోన్నత శక్తి అయినటువంటి పెర్సాపెన్ సల్లాగాగర పరస్పర వ్యతిరేక గుణాలు ఉన్నప్పటికీ ఒకరితో మరొకరు పూర్ణమై గుణసత్వాలచే ఆశ్రయం పొందుతారు. పెర్సాపెన్ శక్తిని ఆశ్రయించడం అంటే సంపూర్ణ విశ్వమండలికి చెందినటువంటి జీవ జగత్తు యొక్క యథార్థమైన జ్ఞానాన్ని పొందడమే. అటువంటి దశలోనే జీవ జగత్తు పట్ల గోండు జీవుల కన్నా అజ్ఞానం తొలగిపోతుంది. అప్పుడు వారంతా జీవ జగత్తుకు సేవ చేయాలనే దృక్పథం కలుగుతుంది.
అందరికీ సేవ చేయడం, అందరి హితాన్ని కోరుకోవడంలోనే తన హితం దాగి ఉందని గ్రహించాలి. ఈ విధంగా జైసేవ తత్వజ్ఞాన ప్రకారం పరిపాలన సాగినట్లయితే సర్వజీవన ప్రపంచానికి సగ ప్రజలకు సంక్షేమం సాధ్యపడుతుంది. జైసేవ తత్వజ్ఞానానుసారం పరిపాలన చేయడం అంటే మూన్సూల్ మార్గంలో పయనిస్తూ జీవ జగత్తు సంక్షేమంతో పాటు స్వయం సంక్షేమం కూడా సాధించడం. అందువల్లే గోండి పుణ్యం ముటువపోయి గోండి ధర్మ మత గురు పాండికుప్పర్ లింగో అత్యుత్తమ ఆరాధన శక్తిగా పెర్సాపెన్ను ఆయన విశ్వసించాడు. అంటే అదే శక్తికి చెందినటువంటి సల్లాగాగర, పూనా ఊనా, నర్మద, కుడి ఎడమ, తండ్రి తల్లి, శీతలము, ఉష్ణము, గంభీరము, చైతన్యం మరియు ధన రుణలు ఇవి పునరుత్పత్తికి శక్తి యొక్క నిజమైన స్వరూపాలు. వీటినే పిండమని అంటారు. తల్లిదండ్రులకు సేవ చేయడం, పెర్సాపెన్ శక్తిని ఆరాధించడం ఈ రెండు సమానమని లింగో విశ్వసించాడు. పెర్సాపెన్ శక్తి గురించి మొహంజదోరోలో లభించిన నాణెం క్రమసంఖ్య 12లో ఈ విధంగా హరప్పన్ లిపిలో చెక్కబడింది. ఈ వచనం గోండి భాషలో కుడి నుండి ఎడమకు మే గమండ పారాండి ఈర్ ముటువాపోయ్ మూరాపే నాందు అని చదవబడుతుంది. దాని అర్థం ప్రపంచానికి అధ్యుడైన ముఖ్యుడైన మూరాపేన్ అధిపతి అని ఉంది. పాండికుప్పర్ లింగో తన జ్ఞానశక్తి ద్వారా సంపూర్ణ విశ్వాసం యొక్క యథార్థమైన జ్ఞానాన్ని పొందాడు. దాని ఆధారంగానే అతడు కోయ వంశీయులకు గోండు జీవులకు సగాయుక్త సముదాయక గొందోలను నిర్మాణం గావించాడు. ఆనాటి కోయ వంశీయులు గోండు జీవులు విభిన్న కోటలలో విభిన్న ప్రాంతాలలో విభజింపబడి ఉన్నారు. సగయుక్త సముదాయక నిర్మాణ వ్యవస్థ ఏర్పాటు వల్ల వారందరూ గొందోలలో అనుసంధింపబడ్డారు. ప్రకృతిలోని అణువుల నుండి ఖగోళ మూలకాలైనటువంటి అనోర్నియన్ లేదా మహాతోమమీహన్ వరకు ఏ గుణతత్వాలు కూడా స్థిరంగా లేవని, కానీ అతి సూక్ష్మ భాగాలుగా స్వయం శక్తి రూపాలుగా చురుకైనవి పరివర్తన చెందగలవని ఆధునిక భౌతిక శాస్త్రవేత్తలు నిరూపించారు. ఈ అణువు రేణువుల పూనా ఊనా ధన రుణ వైరుధ్య లక్షణాల కారణంగా వాటిలోని నిరంతర క్రియ ప్రక్రియలు ఉన్నాయి. వాటి పూనా ఊనా శక్తి అనగా ప్రపంచంలోని పరమశక్తి అయిన పెర్సాపెన్కు చెందిన సల్లాగాగ్ర గుణతత్వ లక్షణాలు అయి ఉన్నాయి. ఇంతకు మించి ప్రపంచంలో ఏమి లేదు. వీటి చర్య కారణంగా ప్రకృతి చక్రం నిరంతరం కొనసాగుతుంది. ఇది ఈ రోజుకు సంబంధించినటువంటి సమాచారం. జై శివ.